วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพรหมกุมารนำก๋ำลังไล่ฆ่าหมู่ขอมดำไปต๋ามฮ่อมห้วยฮูดอย ไปตางใดก็มีก้าศพหมู่ขอมดำเหม็นเน่าไปตึงป่า คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ผมก็จะได้เล่าเถิงพญาพรหมกับขอมดำ ซึ่งมีอยู่ในต๋ำนานสิงหนวัติ หื้อท่านฟังต่อไป พรหมกุมารปาหมู่คนเมืองเฮาไล่ฆ่าหมู่ขอมดำแบบล้างเผ่าพันธุ์ เมื่อวันก็ตวยไล่ฆ่าไล่ฟัน เมื่อคืนก็ยั้งทัพเอาแฮง หมู่ขอมดำก็ปากั๋นหนีลงใต้ไปเรื่อยๆ จ๋นเข้าเขตเมืองลัวะ พรหมกุมารก็บ่หยุดยั้ง หมู่ขอมดำโดนฆ่าต๋ายก็มากนัก ต๋ายเป๋นพยาธิระหว่างหนีก็มีหลาย กั้นข้าวกั้นน้ำขาดอาหารต๋ายก็มี โดนสัตว์ขบกัดต๋ายไปตลอดตาง ในต๋ำนานสิงหนวัติกล่าวว่า ฮ้อนไปเถิงพญาอินทร์ หันว่าหมู่ขอมดำจักสูญพันธุ์ไปจากโลกนี้เป๋นแน่แต๊ กูจักไปโผดเอาชีวิตหมู่ขอมดำไว้ก่อนเต๊อะ ว่าอั้น พญาอินทร์ก็สั่งวิษณุกรรมเตวบุตร หื้อไปเนรมิตก๋ำแปงกั้นขวางพญาพรหมไว้ วิษณุกรรมก็ลงมาเนรมิตก๋ำแปงหินสูงใหญ่ขวางหน้าพรหมกุมาร บ่หื้อไปไล่ฆ่าหมู่ขอมดำตี้เหลือหมู่นั้น หมู่ขอมดำก็เตียวเลียบน้ำปิงหนีลงใต้ไปเรื่อยๆ ไปได้จ๋นเถิงฝั่งมหาสมุทร ก็หยุดอยู่ก๋างต้งหลวงแห่งนึ่ง ซึ่งเป๋นเขตแดนเมืองของอินทปัตนคร ก็คือเมืองเขมรในปัจจุบัน แล้วก็ตั้งบ้านแป๋งเมืองอยู่ตี้หั้นแหมใหม่ โดยบ่กึ๊ดจะย้อนปิ๊กมาอยู่เมืองโยนกนครแหมต่อไป ฝ่ายพรหมกุมารหันก๋ำแปงใหญ่กั้นขวางหน้า บ่สามารถจะไปได้ ก็ยั้งทัพอยู่ตี้หั้น บริเวณแห่งนั้นเขาเลยฮ้องต่อมาว่าก๋ำแปงเพชร มาจ๋นเถิงปัจจุบัน พรหมกุมารไล่ขอมดำใจ๊เวลาเถิงเดือนป๋าย จ๋นมาเถิงก๋ำแปงเพชร เมื่อไปบ่ได้แล้วก็ยกทัพปิ๊กคืนมา ระหว่างตางก็เก็บเงินเก็บคำตี้หมู่ขอมดำละไว้ เป๋นจ๋ำนวนมาก ใส่ต่างจ๊าง ต่างม้า ต่างงัว ต่างควาย ปิ๊กขึ้นมายังเมืองโยนกนคร เขาเดินทางได้ 20 วันก็มาเถิงเมืองโยนกนครตี้หั้น ส่วนหมู่ขอมดำตี้หลงเหลืออยู่ต๋ามฮ่อมห้วยฮูดอยต่างๆ ก็ปากั๋นกั๋วหมู่คนเมืองของเฮามากนัก บ่กล้าตี้จะแสดงตั๋วเป๋นหมู่ขอม ก็ปากั๋นป้อยเล็ดลอดหนีไปตวยหาหมู่ของตั๋วเก่ายังต้งตี้เมืองอินทปัต ติดทะเลตี้หั้น ตั้งแต่นั้นต่อมา หมู่ขอม เลยบ่มีในล้านนาบ้านของเฮามาจ๋นเถิงทุกวันนี้ หลังจากเผี้ยวกวาดเวียงโยนกนครเหียหมดเหียไหม้แล้ว ก็ปากั๋นปิ๊กไปยังเวียงปางคำ จากนั้นก็ปลดกู่ปลดแหย่งลงจากหลังจ๊างตั๋วประเสริฐตั๋วนั้น จ๊างปางคำตั๋วนั้นก็หนีออกจากเมืองไปยังทิศอัคเนย์ พรหมกุมารก็สั่งหื้อคนตวยไปผ่อ เขาก็ตวยจ๊างไปจ๋นเถิงดอยตี้นึ่ง จ๊างปางคำตั๋วนั้นกลับก๋ายเป๋นงูใหญ่เหมือนเก่า แล้วก็เลื้อยเข้าป่าขึ้นดอยหายไป ดอยตี้หั้นเขาเลยฮ้องว่าดอยจ๊างงู ต่อมาหมู่อี่ก้อเข้ามาอยู่บนดอยแห่งนี้นัก ฮ้องเสียงจ๊างงูบ่ชัด ฮ้องเป๋นสะโง้ เลยฮ้องเป๋นดอยสะโง้มาจ๋นเถิงปัจจุบัน ต้านผู้ฟังตี้เคารพครับ เจ้าพรหมกุมารก็หื้อผู้ป้อ คือพญาปังกราชไปปกครองเมืองโยนกนครนาคพันธ์เหมือนเก่า แล้วก็หื้อเจ้าทุกขิกะกุมารเป๋นอุปราช ส่วนตั๋วเจ้าพรหมกุมารเองก็ไปตั้งเมืองใหม่ตางใต้แม่น้ำกก นามว่าเวียงชัยปราการ ก็คืออำเภอชัยปราการของเมืองเจียงใหม่ในปัจจุบันของเฮานั้นเอง นี่คือเรื่องราวของพญาพรหมกับหมู่ขอมดำ ผมก็นำเสนอมาจบแล้วครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ถ้วยแตกแล้วเอามาเตาะกั๋น ตี้ไหนกามันจะหายแตกได้ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ